ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ทางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์สนับสนุนของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบน้อมไหว้สา ปารมีธรรมครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน ตลอดจ๋นตางยูทูบทุกๆ ท่าน และสาธุชนญาติโยมทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ในช่วงนี้ก็ต้องขอสุมาอภัยกับปี้น้องญาติโยมเน่อ ก็บางวันก็มีก๋านถ่ายทอดสด รายก๋านต่างๆ กิจกรรมต่างๆ ของครูบาอาจ๋ารย์ ตลอดจ๋นตางสถานีเปิ้นก็ไปถ่ายทอด ก็ทำหื้อก๋านฟังเตสน์ก็ต้องงดไป อย่างตะวาก็ตางคลื่นวิทยุสีขาวเพื่อจาวประชา เปิ้นได้นำปาญาติธรรมไปถวายเตียนกั๋นตี้จังหวัดแป้ จังหวัดลำปาง ตะวานี้ก็ลุกมาเมื่อเจ๊าหลังจากทำวัตรสวดมนต์ ก็ก้านมาเปิดเครื่อง พอดีได้รับแจ้งจากตางท่านอาจ๋ารย์พระครูสมุห์วิศวัตร ต้าน ผอ. ว่าวันนี้มีก๋านถ่ายทอดสดพิธีถวายเตียนพรรษา ตุ๊ลุงก็เลยงดไป ไปทำงานอื่น เจ๊านี้ก็มาปบมาปะกั๋นต๋ามปกติ ในช่วงนี้เสียงอาจจะบ่ค่อยปกติเนาะ ในช่วงเจ๊า เสียงจะแหบจะแห้ง จะกระแอมกระไอออกไป ก็ต้องขอประทานอภัย สุมาอภัยครูบาอาจ๋ารย์ญาติโยมตวย เพราะว่าภารกิจต่างๆ ตลอดจ๋นสภาพดินฟ้าอากาศช่วงนี้ก็บึดๆ ก็ฝนตก บึดๆ ก็ฮ้อน บึดๆ ก็เย็น ร่างกายก็ปรับบ่ตัน ก็เสียงอาจจะบ่ค่อยปกติเปล่งป้อย ประกอบกับช่วงนี้ก็จะตื่นเจ๊ากว่าปกติ ตี 3 ตี 4 ก็ต้องตื่น ตี 5 ขึ้นวิหารทำวัตรสวดมนต์แผ่เมตต๋าอธิษฐานจิต เสร็จเรียบร้อยลงมาก็เหลือเวลาแถมหน่อย เพื่อมาฉันกาฟงกาแฟ เปิดเครื่องสแตนด์บายรอแหม มันจะเป๋นสเต็ปของมันไปเรื่อยๆ วันนี้ก็แจ้งข่าวสารหื้อกับครูบาอาจ๋ารย์เน่อ ระดับเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบล พระเลขานุการ ในส่วนอำเภอเมืองเจียงใหม่นี้ก็ตึงเจ้าอาวาส เจ้าคณะตำบล เลขานุการ ทุกวัด ร่วมพิธีสามีจิกรรม ในวันนี้คณะสงฆ์จังหวัดเจียงใหม่ จะได้ประกอบพิธีสามีจิกรรมก็คือ สุมาคารวะ เนื่องในโอกาสเทศกาลเข้าพรรษา สุมาคารวะพระมหาเถระผู้ใหญ่ตี้วัดพระสิงห์เน่อ เวลาประมาณบ่ายโมง ก็ขอน้อมเจิญจุ ขอนิมนต์ทุกรูปเข้าร่วมในพิธี ส่วนตำบลป่าแดดนั่นก็จะออกกั๋นตั้งแต่เจ๊า ประมาณ 8 โมง 8 โมงป๋าย ก็จะเอารถไล่ฮับทุกวัดในเขตปกครอง เพื่อไปสามีจิกรรมสุมาคารวะ หลวงป้อเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะจังหวัด รองเจ้าคณะจังหวัด ตี้ปรึกษาเจ้าคณะภาค พระเถระผู้ใหญ่ เสร็จเรียบร้อยแล้วก็จะมาจุมนุมรวมกั๋นตี้วัดพระสิงห์ ฉะนั้นวันนี้ก็ลวดประชาสัมพันธ์แจ้งข่าวหื้อครูบาอาจ๋ารย์ได้ฮับทราบกั๋นตวย ก็ก่อนตี้จะได้อู้ได้จ๋ากั๋นนั้น เฮาก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ บ่จบต๋ามบ่าเดี่ยว สุวรรณหอยสังข์ เลื่อนไปเคลื่อนมา ธรรมแปดผูกยังบ่จบเตื้อ วันนี้ก็ฟังกั๋นต่อจากต๋อนตี้แล้ว ต๋อนเมื่อก่อนยังอยู่ในผูกตี้ 7 ต๋อนตี้ 2 เน่อ วันนี้ ก็เรื่องราวของสุวรรณหอยสังข์ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้พญาพรหมทัต อันเป๋นป้อของโพธิสัตว์เจ้าหอยสังข์ ได้สำนึกผิดตี้ได้กระตำความผิดไป ตี้ได้หลงเจื้อเรื่องราวต่างๆ จ๋นกระทั่งทำหื้อได้ปัดได้พรากจากลูกจากเมีย บ้านเมืองก็เดือดฮ้อน พอมาเถิงต๋อนนี้ก็ฮู้สึกสำนึกผิด และก็ได้ฮู้ได้ทราบข่าวต่างๆ ว่า ลูกเมียตี้สั่งหื้อทหารเสนาอำมาตย์ใส่แปใส่หยังไปนั้น บัดเดี่ยวเดี๋ยวนี้ยังมีชีวิตอยู่ แล้วก็ได้เป๋นเจ้าบ้านเจ้าเมืองต่างบ้านต่างเมือง ประกอบกับตั๋วเก่าก็แก่เฒ่าชะแลแก่ชราไปแล้ว ก็หวังตี้จะหื้อลูกได้ปิ๊กมาสืบสันตติวงศ์ สืบบัลลังก์แตนป้อ ก็ได้ส่งเสนาอำมาตย์ไปเทียบเคียงไปดูลาดลาว เสนาอำมาตย์ก็ปากั๋นไป แล้วก็สุดท้าย พอฮู้ตี้มาตี้ไปว่าอยู่ตี้ไหนแต๊ ป้อพญาพรหมทัตก็เสด็จไปพร้อมกับข้าราชก๋านเสนาอำมาตย์ผู้ใหญ่ เปื้อตี้จะไปทูลเจิญเอายังสะหลีจันตา แล้วก็โพธิสัตว์เจ้าเงาะว่าปิ๊กบ้านปิ๊กจอง ปิ๊กบ้านปิ๊กเมือง เมื่อไปปบไปปะกั๋น โดยความน้อยเนื้อต่ำใจ๋ ตางแม่มเหสีจันตาก็ได้ว่ากล่าวต่างๆ นานา แต่สุดท้ายโพธิสัตว์เจ้าก็มากึ๊ดว่า เออ มันเป๋นกรรม กรรมตี้จะต้องปบต้องเจอ บ่ว่าเฮา บ่ว่าเปิ้น บ่มีใผตี้จะหลีกเลี่ยงหลีกเว้นเรื่องกรรมไปได้ เมื่อมีกรรมมาปบมาปาน เฮาก็ต้องชดใช้ใจ๊กรรมของเฮา บัดนี้เฮาใจ๊กรรมใจ๊เวรมาก็เกือบจะหมดละ ก็หื้ออภัยกับป้อ ตกลงป๋งใจ๋ตึงแม่มเหสีจันตา ตึงโพธิสัตว์เจ้าเงาะป่าและแม่รจนา อันเป๋นสะใภ้ ต่างก็ตกลงป๋งใจ๋ก็ฮับขันนิมนต์ หลังจากนั้นป้อพญาพรหมทัตก็สั่งหื้อเสนาอำมาตย์ตกแต่งบ้านเมือง เปื้อตี้จะอาราธนาเอาลูกเอาเต้าเอามเหสีเข้าสู่บ้านสู่เมือง พอมาเถิงในบ้านในเมืองแล้ว ตางโพธิสัตว์เจ้าก็ใค่กิ๋นใค่ตาน ใค่โผดใค่ผาย ยังผู้ตี้ตกตุ๊กข์ได้ยาก จาวบ้านจาวเมืองตี้ตกตุ๊กข์ได้ยาก เยียะจาใด จะเอาหยังมากิ๋นมาตาน บ้านเมืองก็ซ้ำ ทรัพย์สิ่งสลิ่งคารก็ร่อยหรอหมดไป ก็ปรากฏว่าเบื้องบน องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ส่องฮู้เล็งหันในคุณงามความดีกุศลตี้ได้บำเพ็งบารมีทำมา เปิ้นก็หื้อผลหาดแก้วโบกขรพรรษตกลงมา พร้อมตึงเงินตึงคำ แก้วแหวนเงินทอง เปื้อตี้จะประทานหื้อกับโพธิสัตว์เจ้า เปื้อจะได้เอาใจ๊ในก๋านโผดผายใยบุญต่อไป เรื่องราวของสุวรรณหอยสังข์จักเป๋นจาใด จะเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลายเน่อ ตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับก๋านมาแถมแล้วเล่า ผูกเจ็ดต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจงติดต๋ามเล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ปุณณติวาเส ในวันลุนรุ่งเจ๊า องค์ปิ่นเกล้าพรหมทัตราชา จึ่งมีกำจ๋าฮับสั่งใจ๊หื้อราชาปุริสา ไปฮ้องเป่าหื้อฮู้ข่าวตั๋วปุรี ว่าหื้อสามัคคีพร้อมหน้า อย่าจวดจ๊าเหยหาย ตังขุนนายประชานราษฎร์หื้อมา สันนิบาตลงกั๋นพร้อมเปียงกั๋น มากระตำพิธีกรรมภิเษกยังโสมเต๊าเอกเจียงคาน ต๋ามโบราณเก๊าเหง้า จักหื้อลูกเต้าปุตตาเป๋นพญาแตนป้อ เมื่อนั้นต๊าวไท้หน่อภูมินทร์ต๋นป้อเข้าหดหล่อปุตตา ตังองค์มารดาแม่เจ้ากับหน่อเนาโรจนา โดยน้ำพุทธาภิเษกโหราเอกอม อ่านเวท อิสเวท วิษณุมนต์ หื้อไชยมงคลเรืองรุ่ง สำเร็จมุ่งสมหวังสัญญาดังลั่นก้อง เข้าตี๋ก้องเด้งปาน ไสยโยขันโห่ซาว ฝูงจุมเต๊าเป่ามโหรี ตุริยะนมถีเกริกก้อง ปันเดาะเป่าฮ้องเสียงใหญ่ หอยสังไข่เสียงม่วนดังคะควรเวียงวัง เมื่อฉลองยังยศเจ้าสามเกศเกล้าองค์คำ มหกรรมสมโภชหื้อรุ่งโรจน์ 7 วัน โจทย์เถิงตันเป๋นเขต ก็มีวันนั้นแลนา เอ อัฏเฐ กติวสัง ยังมีในวันนึ่ง นางจันตะเตวีต๋นแม่ได้ยินตุ๊กแก่ใจ๋นาง ยินตุ๊กแก่ใจ๋นาง อกหมองหมางบ่แล้ว จึงไหว้หน่อแก้วราชา ว่าข้าแด่มหาราชะเจ้า ข้าน้อยเนาขออยู่เป๋นแม่กู้ปุตตา บ่เป๋นจายาดังเก่า เพราะได้ตุ๊กข์เล่าหลายหน จึงขอเอาต๋นอยู่กับลูก อย่าได้ผูกเป๋นเมีย จักอยู่เสียหอนี้กับลูกนี้ปุตตา ตี้นั้นนาพญาต๋นป้อต้านถ้อยต่อกำจ๋าว่า ดูราจันตะเตวี ตั๋วเฮาบ่ดีแต่เก๊า ใจ๋กำเศร้ามัวดำ โมหะอำห่อไว้ เป๋นผู้ไร้สติ บ่ดำริแจ้งจอด ขอนางยอดเตวี อย่าได้มีมโนปะโตษ ความขิวโขดในใจ๋ จุ่งหื้ออภัยแก่ข้าผู้ตุนจาพญา ตั้งแต่กาละนี้ คือมื้อนี้จ๋นต๋าย จักบ่หื้อนายแม่เจ้า ตุ๊กข์โศกเศร้าหมองใจ๋ ฮ้อนดวงไทยแสบไหม้ ตกยากไร้อันใด บ่หื้อตุ๊กข์ใจ๋แถมซ้ำ เป๋นฝ่ายกำปอสองแต๊แลนา เมื่อนั้นนางจันตาเตวีน้อยเนา จึงจ๋ากับเต๊าหอคำ ว่าดูราจอมธรรมราชา กำอันใดนาเจ้าว่า ตั๋วม่อนข้าบ่ดี เป๋นกาลีขึดโหด แต่เก่าโคตรเดิมมา สังบ่พิจารณาแก้ไข หื้อหมดใสเป่งป้อย ข้าม่อนน้อยบ่ยินเปิงใจ๋ แหนมว่าไปต๋ายเสียแควนดีเดประเสริฐ เมื่อบ่เปิดเก๊างุน หื้อหันมูลเงื่อนสั้น แต่เบื้องต้นมีมา ว่าใผจะผิดเล่า เยียะเหมือนดั่งเมืองแห่งบุญเรือง บ่มีคือมีแป๋ดั่งอั้น เป๋นสะนั้นบ่หมดใส มืดมัวไปดั่งเดือนดับ ป้อยว่าหลับต๋าแถม ในวันแฮม 15 ค่ำ ไต่ฟ้าต่ำเหนือดิน ข ขอองค์นรินทร์ไต่สวนต๋ามขบวนแบบเบา หื้อแจ้งเล่าหมดใส หื้อหมดใสดังน้ำ บ่มัวจ้ำดังเดือนเพ็ง มีพระจันทร์เล็งส่องฟ้า วัน 15 ค่ำเต๋มตัน บ่มีควันหมอกมัว เมฆบ่กลัวใสดี ข้าขอหนีบ่อยู่ บ่เป๋นกู้ราจาแต๊แลนา อัตตะตา ในกาละนั้น พญาพรหมทัตราจาได้ยินกำจ๋าแห่งเตวีเก๊า อกฮ้อนผะเผาปานไฟ จึงเรียกจอมใจ๋โคลิกา กับปาลกะเสนาผู้เป๋นป้อ และเต้าหน่อใค่จ๋า บ่าดูราเสนาผู้ใหญ่ ต้านฮู้ได้สันใด ว่าสะหลีนงไหวเมียเก๊า ใจ๋หม่นเศร้านำนา ไปสู่หาเล่นจู้ ได้จอบสู่คนหลง หรือเป๋นกำคงมันแก่น ผู้ใดแม่นสังคี บอกมาดีอย่าลาย จะเบี่ยงบ่ายลงไหล เสนาในทูลตอบ ก้มเกล้าเหมาะมอบบังคม ว่าข้าแด่พระหน่อบรมธิราช ข้าพระบาทบ่หัน นางจอมทันโคลิกา หากเก็บมาจะบอก บ่จุหลอกดีหลีแต๊แลนา เมื่อนั้นเตวีเก๊าได้ฟังกำเล่ากำจ๋าไขฮ้อนปานไฟเอาไหม้ จึงจะกำไปบ่จา ว่าต้านเจ้าฟ้าราจา ตังเสนาและอำมาตย์ ตังเต้าราชปุโรหิต กันจักติดต๋ามกำ คนอธรรมขี้นค้อ ใจ๋กำส่อดำมัว ก็เข้าตั๋วมันว่ากั๋น พร่ำจ๋ากั๋นไป เอาหลักในบ่ได้ เหตุนั้นไซร้ เฮาขอกิ๋นสาบานหนอ หื้อแล้วต่อหน่อแก้วสามองค์ ตั้งจิตปงใจ๋เจต เปื้อใคร่ฮู้เหตุอันมี จึงตั้งวจี อธิษฐานมัคควานเต๊าเตพ ทั่วดาวเขตคงไข ก๋างดงไพรแหล่งลา ทุกขอบฟ้าจักรวาล กันนางอธิษฐานประกาศ อภิวาทยอสา ฝูงเตวดา เสี้ยงแล้วพระหน่อแก้ว ก็เอาหลัวดุ้นเต้าหัวมาสุมไว้ จิไฟใส่เป๋นเปลว ลุกแดงเขียวอะอุ่ม ตี้นาคุ้มหอใจ๋ หื้อผลัดกั๋นไปวิ่งเข้า ผู้ใดเล่าผิดผวนใจ๋ดำมัว เป๋นบาปกล้าฮึกอย่าปาโล วิ่งเข้ากองหลัวหื้อไหม้ ผู้ใดใสบริสุทธิ์ มีใจ๋ผุดผ่องแผ้ว กั๋นเข้าแล้วสู่กองไฟ หื้อสุขใจ๋อย่าขาด มีสะหลีสีโอกาสงามดี จุ่งจักมีแต๊ดีหลีแด่เต๊อะ เมื่อนั้นเจ้าสุวรรณราช จึงยวริญาติจากบัลลังก์ เสด็จไปยังกองไฟใหญ่ ยกมือไหว้อธิษฐาน ยังเจียงคานเตเต้า ตุ๊กดันดาวคงไขฝูงอยู่ในแห่งห้อง ประเทศต้องทั่วอาณา กันทัพพนากามวลมาก ตังครุฑนาคอาหมู่ไอส่วน ตุ๊กแห่งหนต้องเตศ ต๋นวิเศษมีญาณ ฮู้เหตุก๋ารณ์ตังมวล กับว่ากั๋นว่าต๋นแห่งข้าหากชั่วช้าดีหลี ขอหื้อมีตุ๊กข์ยากต๋ายเสียจากดินดอน อย่าหื้อเหลือขอนศพซาก กั๋นว่าตั๋วข้าหากบริสุทธิ์ ขออย่าหมุดมวยมอด แล้วเจ้ายอดหอยสังข์ จึงเดินเข้ากองไฟ บ่มีภัยอาเพศ เพราะเหตุว่าเจ้า เพราะเหตุเจ้าบริสุทธิ์ก็มีแล ตะตา ในกาละยามนั้น นางหน่อจันจันตะเตวี ก็ลีลาเข้าสู่กองไฟ วู่เปลวไฟ นั่งก๋างในตี้หั้น กาละยามนั้นปูนดีงืดนักหนา พญานาคราชได้ยินกำวาดอธิษฐานแห่งนงครันเจ้าแม่ จึงเอาดอกบัวคำแต่เมืองมา ฮับต๋นนางพญาแม่ไว้ บ่หื้อได้เป๋นภัยเอื้องเยื่องใดสักสิ่ง นางแก้วยิ่งโลกา จึงเจียรจากล่าวต้านว่า ดูราต้านเสนาอำมาตย์ ฝูงต้าวราชมนตรี ประจาจีตั๋วนา จุ่งผ่อข้าสดใส หรือเป๋นสันใดแต่เล่า ยามนั้นพญาเจ้าพรหมทัตปุรี จึงเรียกมเหสีเจิญลีลาหื้อออกมาปายนอกกองไฟ ความหมดใสแม่เจ้าแจ้งนักเล่าแก่ต๋า ประจักษ์หนาใจ๋เจ้าฝูงปงเผ่าประจา ก็มีในกาละยามนั้นแล อะถะโข กาละยามนั้นนางโคลิกา เมียน้อยก็ซ้ำป้อยอธิษฐานดั่งนงครันเมียเก๊า แล้ววิ่งเข้าเตาไฟ บาปดลใจ๋ดั่งอั้น เมื่อนางนั้นเข้าไป เปลวไฟลุกเอาไหม้นางนาไทย เหลวปันเนื้อหนังมันปูดเปื่อยเสี้ยง หื้อม้วยมอดเกลี้ยงจีวัง ลงไปยังต่ำใต้นรกไหม้อเวจี ก็มีกาละยามนั้นแล ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูเจ้าพระปิ่นเกล้าติโลกาจักเตสนา วิบากอันตาวอันกล่าวกำผิดสนสอ จุล่ายล่อลวงพราง พระพุทธเจ้าจึงเตสนา เป๋นคาถาบาลีว่า อภูตวาที นิระยังอุเปหิ ดังนี้เป๋นต้น ภิกขะเว ดูกราภิกขุ ออกมาจากฮิมฝีปากของต๋นเนินนาม แล้วคนกำจ๋าไปสนสอกล่าวร้ายต่อคนดี ผู้บ่มีโต้ษใส่ หื้อตกหมากไหม้เถิงคราน เป๋นภัยมารแตกหมางหื้อลาด ฝูงญิงจายจุหลอกกล่าวกำออกมาจาก แล้วคนกำรา าน เป๋นภัยมารแตกหมาง หื้อลาดล้างเสียหาย คนตังหลายฝูงนั้น ตุ๊กข์จุ่มจั้นยิ่งใจ๋ ก็จะไปสู่อบายตังสี่ บ่มีตี้สังกา อุปมาดังนางโคลิกาเมียน้อย หากกล่าวถ้อยกำจ๋า เป๋นมุสากำเปล่า มาไฟไหม้เล่าเถิงต๋าย ตกอบายบ่กล้า โดยอำนาจจ๋า โดยอำนาจกำปากอันกล่าวว่าถากถางเขา เป๋นกำกะเป๋นกำเบากำง่าย กำจุล่ายมายานั้นแล ในกาละยามนั้น อันว่าฝูงเสนาเขาก็ปากั๋นเผาเสียยังคาบเดหรือมอด แล้วองค์ยอดสอยราชากับเสนาอำมาตย์จึงอภิวาททูลสา ขออาราธนาเตวีสรงน้ำพุทธาภิเษกเป๋นเอกอัคคเตวีดังเก่าก็มีวันนั้นแลนา มหาสัตโตโหปิ ส่วนอันว่าสุวรรณหอยสังเจ้าพระหน่อเนาบุญมี ปัญญาดีฮู้รอดฮู้ข้อขอดก๋ำลัง อันมาปังตอบใส่ เพราะเหตุโดยอกุศลอันตั๋วต๋นกระตำไว้กับแม่ไท้องค์ตอง มาสนองตอบใส่กำบาปฮ้ายมาตันกั๋น จอมท่านร่ำเปิงกึ๊ดจอดเติงกำต๋น หน่อตัสสะปนยกโต้ษได้ผายโผดปิตา หายโศกาโศกไหม้ พระแก่นไท้หอยสังปกห่มยังไพร่ฟ้าตุ๊กถ้วนหน้าประชา จอบทศราชธรรม 10 สิ่ง มีเปียรยิ่งในต๋น เป๋นผู้ขวนขวายหาอันฮักษา ในอันฮักษาศีลเป๋นผู้ยินดีบริจาค จิตนั้นหากยุติธรรมเคารพยำเฒ่าแก่ตังป้อแม่ครูบาอาจ๋ารย์ มีสันดานละเอียดข่มกิเลสกุศล หื้อไกลต๋นแสนโยชน์ บ่มักโหดโกธา กิริยาอ่อนน้อมใจ๋ใฝ่ห้อยยินดี บ่ราวีผู้ใดหื้อเป๋นภัยเดือดฮ้อนตุ๊กข์โศกคอนประจา บ่มีอาก๋านวิปลาส สติอาจยืนยงใจ๋มั่นคงบ่เฟือง โดยเหตุเรื่องฮ้ายดีหน่อบุญมี ต้าวเจ้าสุวรรณพร้อมเปียงกั๋น ปิตุราชฝูงอำมาตย์เสนา ปกครองประชาราษฎร์ นำเจื้อจาติมนุษย์สา หื้อได้ปราศจากความตุ๊กข์ยากตังมวล สุขทมวลเตี้ยงเต้า ต๋นต้านเจ้าองค์คำ หากปกงำพ่ายผ่อธุระก่อหน่อ กิจจาต๋ามสอนประจา หื้อเว้นขาด เว้นขาดจากเวรก็มีวันนั้นแลนา ตาโต ปัฏฐายะแลกแต่นั้นไปปายหน้า สุขทมวลเตี้ยงเต้า ต๋นต้านเจ้าองค์คำ หากปกงำพ่ายผ่อธุระต่อกิจจา ส่วนแต่นั้นไปปายหน้า ส่วนอันว่าปาลกะเสนา ผู้ปราหยาบจ๊า ใจ๋สั่วกล้าสาหด ก็บ่อดอยู่ได้ พระเตวีน้อยอันเป๋นลูกน้อยต๋ายไป ลูกใส่ใจ๋บ่อยู่ หากหดหู่ใจ๋ต๋น มีกังวลเดือดไหม้ หันต๊าวไท้หอยสัง ได้ครอบงำเป๋นพระแตนป้อ สืบเจื้อหน่อขกูล กันองค์วิทูรครองราชย์ จึงได้โอกาสลาหนีไปสู่ยังปัญจลนคร ไปนบภูธรธิราชว่า ข้าแด่มหาราชเจ้า ต๋นเก๊าเหง้าปุรีบัดนี้ พญาเมืองพรหมทัตมีมหากษัตริย์ต๋นใหม่ จื้อหน่อไท้หอยสัง ได้ครองยังรัฐาแตนปิต๋าต๋นป้อ มีใจ๋ใฝ่ยศศักดิ์ จักแผ่อาณาจักรหื้อกว้าง จักมาม้างปัญจนคร แห่งภูธรธิราช จักยาตรามายับองค์คำพระจอมธรรมเจ้าป้อ ตั๋วข้าน้อยหน่อภักดี เมตต๋าไมตรีเคารพ จึงมาน้อมนบราชา กลัวราชบดีจักเสียสะหลี บ่ฮู้เมื่อถูกผู้ศัตรู มาปันตู่เข้าใก้ เหตุองค์ไท้ประวัง อุปมาดังงูเห่า มาใก้เข้าแข้งต๋น จักถอยล่นขับสู่ จ้างเสียฮู้เจิงมัน เพราะว่ามันมาอยู่ไก๋ มักหุมได้สักวัน ข้าน้อยหันดังอี้ จึงมาทูลจี้ถวายปัน ขอจอมท่านผ่านแผ้ว ได้ฮู้แล้วแจ้งใจ๋แต๊แลนา ตะตะ ในกาละยามนั้น พญาปัญจราชได้ฟังว่ากำจาแห่งเสนาผู้เฒ่า อันมาบอกเล่าไขจาว่า พญาหอยสังได้เก๋ณฑ์ริพลโยธา โหนพร้อมพรั่งจ่างมาหลั่งลามไหล หื้อปากั๋นไป อย่าจุ่งแต่งห้างเสนาจ๊างตั๋วดี ตังโยธามีหมู่มา เลือกตั๋วกล้าหาญเสิก อันได้เฟิกเรียบร้อย นดบ่น้อยเลือกเอา อันใหม่เล่าล้วนถ้วน เสนาล้วนแข่งขัน ล้ำสะกั๋นแก่งกล้า จุ่งอย่าจาสะปัน เปื้อจักปาอาจเป๋นโยธาเอกตังมวล แล้วจัดขบวนใหญ่กว้าง เปื้อไปล้างศัตรูหื้อป้าย ไปตั้งค่ายล้อมเมืองจะแลนา นิติตัง ขีญา อันจะกล่าว สุวรรณหอยสังผูกเจ็ด ก็ขอบังคมสมเร็จเสด็จเต้านี้ก่อนแลนา นิติตา ขีญา อันเตสนายังสุวรรณหอยสังผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ ก็ฟังไปจบไปแหมต๋อนนึ่ง ในเรื่องของสุวรรณหอยสัง ลำดับลำดามาเถิงยังผูกถ้วนตี้เจ็ด ค้างแถมผูกเน่อ ก็จะอวสานจบลง วันนี้ขอบคุณทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังมาโดยตลอดเนาะ ก่อนอื่นตี้จะได้เปิดสายหน้าไมค์วันนี้ ก็ขอตั๊กตายต้อนรับญาติโยมตางหน้าจอก่อนเนาะ แล้วก็จะลวดไปตางหน้าไมค์ เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่าแห่งบ้านดอยสิวเน่อ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ ขอกราบน้อมนมัสการถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยรักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนคุณโยมปี้หมอมัทนา อำพันธ์เน่อ เจริญปอนคุณโยมชนจันทร์ สอนคำ ขอเจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่าไหว้สายามเจ๊า จะได้ฟังน้ำฟังธรรมจากตุ๊ลุงในวัง ตุ๊ลุงเสียงทอง สาธุอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวยเน่อ เจริญปอนคุณโยมสุรัตน์ เสาคำ โยมตู่เน่อ เจริญปอนโยมเพชร แล้วก็เจริญปอนโยมแม่ดาหวัน คำวัง แม่เลี้ยงวังสิงห์คำ โอ้ วันนี้ดอกจันดอกหยังกดยาวเหยียดเลย เจริญปอน โยมจันทร์สาย แปงหลวงเน่อ ก่ำลังติดต๋ามฮับชมฮับฟังตวย โยมสมนึก ยุวเวก คุณโยมสุพรรณี คุณโยมปุณณิสา สะคำวัง สาธุ เจริญปอนเน่อ ทุกท่านตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ตวย วันนี้ก็ได้ปบได้ปะกั๋นต๋ามปกติ อากาศยามเจ๊าจักเย็นสบายหน้อย แต่ขวายมาก็บ่แน่ บางเตื้อก็ครึ้มๆ บางเตื้อก็ฝนตก เพราะอยู่ในห้องต๊องฝนละ ก๋างพรรษาเข้ามา ผ่านไปละหนึ่งศีล ศีลหน้านี้ก็จะเป๋นศีลถ้วนสองของก๋านเข้าพรรษาเน่อ วันนี้ก็ขอประชาสัมพันธ์ข่าวสารญาติโยม เอฟซี อี่ป้ออี่แม่ ตลอดจ๋นครูบาอาจ๋ารย์เน่อ ก็ในงานต่อไปมหาบุญกุศลตี้เฮาจะได้ร่วมกั๋นทำบุญสร้างตานะบารมีธรรม นั่นก็คืองานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงของอาตมาภาพ ต๋ามปกติทุกปี๋ ถือเอาเป๋นวันรวมญาติธรรม เอฟซี แฟนรายก๋านทุกบ้านทุกจองทุกอำเภอ วันอาทิตย์ตี้ 21 เดือนสิงหาคม คือเดือนหน้านี้เน่อ ก็น้อมเอิญเจิญจวนญาติโยมสาธุชนทุกท่าน ร่วมบำเพ็ญ ร่วมทำบุญสืบโหราชะต๋าหลวง สะเดาะเคราะห์เลาะนาม มุทิตาสักการะในก๋านทำบุญอายุวัฒนมงคลปี๋นี้ครบรอบ 59 ปี๋ ก็เจิญทุกท่านเน่อ ก็เหมือนเดิมเหมือนปกติ ก็จะมีก๋านถวายตานต้นเงิน ต้นทอง ต้นเพชร และมหาสังฆตาน ต้นมหาบารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ปี๋นี้ขออนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพต้นใหญ่ต้นมหาบารมี จ๋ำนวนปัจจัย 100,000 บาท และร่วมเป๋นเจ้าภาพสังฆตาน แถมห้าชุด ชุดละ 2,000 บาท เป๋นเงิน 10,000 บาท ขอบคุณโยมปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า บ้านดอยซิวเน่อ ร่วมโมทนาเจ้าภาพสังฆตาน หนึ่งชุด 2,000 บาท ขอบคุณคุณแม่นภาพิมพ์ อรุณเลิศพิทักษ์ เปิ้นอยู่บ้านยางเปา ยางเปาหางดง ก็ร่วมโมทนาบุญมา 3,000 บาท ปี๋นี้ก๋องบุญมหากุศล ก๋องเงิน ก๋องทอง ก๋องเพชร ก็ไปต๋ามกาลเวลาเนาะ ปกติสถานก๋ารณ์เฮาปกติเมื่อก่อนนั้นก็จะเป๋นต้น เป๋นต้น ต้นละปัน ต้นละหมื่น ต้นละแสน ปี๋นี้ก็เลยเผื่อญาติโยมศรัทธาใค่สร้างบารมีธรรมในยุคของโควิด ก็เป๋นต้นเงิน ต้นทอง ต้นเพชรเหมือนกั๋น แต่ว่าต้นเงินต้นละ 1,000 บาทเนาะ ตี้จะร่วมสมทบ ต้นทองต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาทเนาะ ใผจะฮ่วมโมทนาบุญหรือต๋ามเจตนา สังฆตานก็ชุดละ 2,000 บาท ส่วนต้นมหาบารมี อย่างของป้อเลี้ยงนั้นต้นละ 100,000 บาท ใผจะร่วมก็เจริญปอนเจิญเน่อ ปี๋นี้ก็สร้างบุญบารมีร่วมกั๋นไปต๋ามอัธยาศัย เอาละ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเนาะ ในต๊ายรายก๋านเหลือเวลาแถมประมาณ 7-8 นาที ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด รายงานผลแจ้งผลก๋านฮับฟังเข้ามาเน่อ ฮับฟังตางคลื่นสีขาว เพราะโอ้ กู้รายก๋าน ญาติโยมเปิ้นโทรเข้ามาเป๋นก๋ำลังใจ๋ของตังเฮาดักปิ้ง บางวันก็มีแต่ญาติโยมเดิมๆ เก่าๆ คนใหม่ฟังกั๋นกะ กะว่ามีบ่มีบ่ฮู้เน่อ อ้าว เปิดโอกาสโทรเข้ามา 081 7836540 ใผจะอู้จะจ๋ารายงานผลก๋านฮับฟังเข้ามาได้เน่อ ใผจะร่วมบุญในงานทำบุญวันรวมญาติ ก็เจริญปอนรวมญาติธรรมได้เน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกวัดทุกวาเน่อ ตี้ได้ฟังต้านพระครูเฮา ได้เข้ามาดูมาชม พร้อมตังเอฟซีกับศิลปินทุกท่านเน่อ ไหว้สา โอ้ เสียงชัดเจนแจ่มใสดีเน่อ แต่นี่เอาแน่ ได้ยินชัดเจน ได้ยินเสียงต้านพระครูแล้วก็ โอ้ เสียงทองแต๊ๆ เน่อ ก๋ำลังใจ๋มันดีอะ เสียงเลยดีกะ สาธุ อนุโมทนาป้อเลี้ยงเน่อ สามการฮักษาต้านพระครูเน่อ อยู่ดีมีสุข อยู่เป๋นร่มโพธิ์ร่มไทร ศรัทธาเอฟซีเน่อ ไหว้สาครับ ไปเมินๆ สาธุ สาธุ อนุโมทนาเน่อ ก็ขอกำปอนนี้ย้อนไปปกปักฮักษากับโยมป้อเลี้ยงแม่เลี้ยงตวยเน่อ อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรง อยู่ตวยกั๋นไป ดูแลกั๋นไปเมินๆ อ้าว ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ เข้ามาได้ เจริญปอน ฮัลโหล อ้าว เจริญปอน ฮัลโหล ฟังบ่าแต๋ง ฟังบ่าแต๋งเน่อ เออ สาธุ อนุโมทนาเน่อ จากแม่แต๋ง แจ้งผลก๋านฮับฟังชัดเจนดี สาธุ อนุโมทนาเน่อ ก็จะไปลืมเน่อ ใผจะร่วมโมทนาบุญกองทุนนิธิวิสิฐศีลาภรณ์ ในงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ปี๋นี้ก็ทำบุญเหมือนเดิม ก๋องเงินก๋องละ 1,000 บาท ก๋องทองก๋องละ 5,000 บาท ก๋องเพชรก๋องละ 10,000 บาท ก๋องมหาตานบารมี 100,000 บาท ใผจะร่วมก็ร่วม หรือฮับสังฆตาน ถวายพระเจ้าพระสงฆ์ชุดละ 2,000 หรือต๋ามจิตเจตนาศรัทธาเน่อ วันอาทิตย์ตี้ 21 สิงหาคม มีนัดปบกั๋นงานทำบุญอายุวัฒนมงคลวันเกิดตุ๊ลุงในวัง วัดวังสิงห์คำเน่อ น้อมเอิ้นเจิญจวนทุกท่านตวย สายต่อไปใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ อ้าว แม่สุภลักษณ์ ปินตาเสน เจริญปอน ไหว้สาเจ้า เออ ฟังอยู่นะเจ้าตุ๊ลุง เออ สาธุ ขอบพระคุณ อนุโมทนาเน่อแม่เน่อ เจ้า ชัดเจนดีนะเจ้า สาธุ สุภลักษณ์ ปินตาเสน ชัดเจนดี สาธุ อนุโมทนา อ้าว ใผจะอู้แหม เหลือเวลาอีก 3-4 นาที ก็จะหมดเวลาลงแล้ว ใผฟังอยู่ตี้ไหนตางใด โทรเข้ามา 081 783 6540 มันได้ยินตี้ไหนพ่องนี่ สถานีวิทยุอัน 104 เฮานี่มันไปตางใดพ่อง ก็บ่ได้กับหมู่เก่าๆ ขอฟังเสียงใหม่ๆ เมตตา ขอเมตตาเช็คสัญญาณหน่อยสิ ใผฟังอยู่บ้านไหน จอกใด เมืองใดพ่อง โทรศัพท์แจ้งเข้ามากำลุ เออ ใผฟังอยู่ตี้ไหน ได้ยินชัดบ่ชัด ตะกี้ของแม่สุภลักษณ์ ปินตาเสน โทรเข้ามา สันพระเจ้าแดงกะ ของแม่สุภลักษณ์นี่ แล้วก็แม่แต๋ง แม่แต๋งนี่ดีเจของวัดหนองก๋าย ชัดเจนดี มีป้อเลี้ยงธนวัฒน์ นอกนั้นหายแสบหมด ใผฟังอยู่ตี้ไหนตางใดพ่อง ฟังกั๋นอยู่ก่อ ถ้าว่าบ่มีใผฟังตุ๊ลุงละ อันนี้บ่ได้โจมนะ เปื้อเช็คสัญญาณ ขอสัญญาณเสียงว่าสถานีไปเถิงไหนพ่อง ใผฟังตางใดพ่อง แจ้งเข้ามากำเน่อ แจ้งผลก๋านฮับฟังเข้ามา ชัดเจนกาบ่ชัดเจนดา ฟังบ้านไหนตี้ไหน ลองแจ้งเข้ามาหื้อกำเน่อ บักปิ้งบินบอย ถ้ามีใผฟังละก้านี่ ใจ้ ถ้ามีใผฟัง ตุ๊ลุงจะได้ตัดสัญญาณมอบถวายเวลาหื้อรายก๋านอื่นเปิ้น แล้วตุ๊ลุงก็จะไปจัดเอาเฉพาะตางเฟซบุ๊ก ตางสถานีเฮาก็จะงดไปเนาะ เพราะว่าเมื่อใดก็สามสี่นายหมู่เก่านะ มันมีใผฟังก็เสียเวลา เอาเวลาไปใจ๊ประโยชน์เนาะ เจริญปอน เจริญปอน ครับ ไหว้สาครับ สาธุ ฟังจากตี้ไหน ตี้เวียงแม่โจ้ครับ อ๋อ ป้อเลี้ยง ป้อเลี้ยง ครับ ป้อเลี้ยง หมู่เฮาฟังอยู่ ใค่ฟังคนใหม่พ่องนะ อย่างดักปิ้ง มันตั๋วว่าป้อมมีใผโทร ครับผม นั่นแหละครับ น่ะ เฮาใค่เช็คสัญญาณบ่ได้ บ่ใจ้หื้อเปิ้นฮอมตางนะ ครับ ผม ครับ มีใผสักคนบ่กล้าสักคนนะครับ ก็นั่นน่ะ มีใผกล้าสักคนนะครับ ก็เดี๋ยวจะปิดจากสถานีเนาะ บ่ต้องฟังเนาะ เฮามาจัดตางเฟซบุ๊กไปเอา ครับผม สาธุโยมตู่เน่อ โจคดีมีชัยบุญรักษา โยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม อันนี้เปิ้นติดต๋ามตึงเฟซบุ๊ก ติดต๋ามตึงสถานี อันเนี้ย เอฟซี แฟนพันธุ์แท้ โทรเข้ามา เมื่อใดก็เปิ้นฟังกั๋นจ๊ะหลายตุ๊ลุง แต่เปิ้นบ่โทร อีหลอก เมื่อใดก็ได้ยินจะเอี้ย คนจัดเปิ้นก็ใค่ มันเป๋นน้ำสุยมันก็ลอ จะไปว่าตุ๊ลุงโจมนะ บ่ได้โจม เปื้อผลประโยชน์ญาติโยมตังหลาย เจริญปอน นมัสการเจ้า มา จากไหน แม่แตงก้างหงส์เจ้า แม่แตงบ้านก้างหงส์ เจ้า สัญญาณชัดก่อ เจ้า แม่จันทร์สมพิงค์เจ้า เออ จะอี้ก๋านน่าฮักขึ้นจัดนักอะ โทรมาแจ้งกับเปิ้นจะได้ฮู้ จะฟังตึงวันนะ ก็ฟังตึงวันก็โทรฟังกั๋นเนาะ จะได้เช็คสัญญาณอะ เออ เจ้า เจ้า เออ สาธุ แม่หยังก่อ แม่จันทร์สมเจ้า โอ้ จันทร์สม สายทลาบเจ้าเนาะ ขอบคุณนะแม่จันทร์สมเน่อ สาธุ ขอบคุณโยมแม่จันทร์สม บ้านก้างหงส์ เออ อี้กะ โอ้ น่าฮัก น่าเอ็นดูเน่อ น่าข้าวแก๋งโฮะส่งไปหื้อน่ะ เนี่ย แฟนคลับใหม่ๆ ฟังตึงวันนะเจ้าก็โทรพ่อง ตุ๊ลุงก็ต้องก๋านก๋ำลังใจ๋ แล้วน้อยใจ๋เป๋นเหมือนกั๋นลอ คนเฒ่าอะ ไอ้ลัก โทรมาหื้อก๋ำลังใจ๋ เช็คสัญญาณกั๋นไป เปิ้นตึงฮ้างเวลาไว้หื้อลุงมาเตสน์ธรรมก็แอ้ขะแม่จ๋นเอนคอปะปือ อะแฮมแล้วอะแฮมแหมหั้นน่ะ พอละต๊ายรายก๋านประมาณ 5 นาที 10 นาที เปิ้นจะฮ้างเวลา เช็คว่ามีใผฟังตางใดพ่อง ดักจึ๊กกื้อมาลื้อฟังธรรมอะ มันไปมีอารมณ์เตสน์จะใด เออ ถ้ามันโลโทรคะโละโละโละเนี่ย เมื่อยก็จะเตสน์หื้อฟังอยู่นะ จะดักปิ้งนี่ โอ้ ไปกวาดขี้เงี่ยดีกว่า เอาละ เวลาหมด หมดเวลาเนาะ ขอนำรายก๋านจากไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป บ่ได้หัว ถ้าว่างก็มา ถ้าบ่ว่างก็ไป จัดตางเฟซบุ๊กเอา อยู่ดีมีสุข